హాయ్ హలో అందరికీ నమస్తే. ఈ లాక్డౌన్ టైం నుంచి సరిగ్గా బైక్ తీయడం అయినా అంటే పెద్దగా బయటికి వెళ్ళే పనులు ఏం లేవు కాబట్టి బైక్ కూడా సరిగ్గా తీయలేకపోయినాం. ఏదో అప్పుడప్పుడు బయట తిరిగేవాళ్ళం. సో చాలా రోజులు అయిపోయింది కదా బైక్ సర్వీసింగ్ చేపిద్దామని దగ్గరలో ఉన్న ఒక చిన్న సర్వీస్ పాయింట్కి వెళ్తున్నా. సో అయ్యప్ప ఆటోమొబైల్స్ అని తెలిసిన అన్నది కృష్ణ అన్నది. సో అక్కడ జరిగినటువంటి షార్ట్స్ గురించి ఈ వీడియోలో మీకు చూపిస్తున్నా, చూడండి. ఈ లాక్డౌన్ టైం నుంచి నేను బండి సరిగ్గా తీయలేదు. సో బండి సర్వీసింగ్ చేపిద్దామని కృష్ణ అన్న ఒక సర్వీస్ పాయింట్కి వచ్చినాం. సో కృష్ణ అన్న హాయ్ చెప్పండి. ఓకే అన్న సర్వీసింగ్ చాలా తక్కువ టైంలో బాగా చేస్తాడు మా ఏరియాలో. సో అన్న చేసే షార్ట్స్ అని మనకి ఈ వీడియోలో చూపిస్తా. థ్యాంక్ యూ, చూడండి. మనకేనా చాలా రోజుల తర్వాత అశోక్ అన్న కూడా కనపడుతుంది.